এতাল্লাই হুজুরে হইয়ে দে, دین کو بچاؤ، سچا عالم تیار کرو، اسلام کو بچاؤ، হই না ন হই? তইলে গাউসিয়া কমিটির ভাই অলে এহন চান খোয়াইল্যে। মাইনষে ডাইয়েরে দুয়া ভাত খাবাই দে, ও ভাই, আঁরে ইতে এক্কানি গাউসিয়া খতম ফরি দুয়া ভাত খাইয়ো না। ও ভাই, আঁরে ইতে এক্কানা 11 শরীফ ফরি দুয়া ভাত খাইয়ো না। দুনিয়াও সুন্দর, আখেরাতও। দুনিয়াও সুন্দর। তোরা জ্বলি ফুরি চাই দেখো, দুরি মর গই উডো। দুনিয়াও সুন্দর, আখেরাতও সুন্দর। এতাল্লাই হইদ্দে, আজিয়া যা টিঁয়া ফইসা তোলের, আঁরার গাউসিয়া কমিটির ভাই অকলরে মাইনষে ডাকে, ও ভাই, ও ভাই, মাস্টার সাব ইক্কা আইয়ো, ইসব মাস্টার। ও ভাই, আঁত্তুন 2000 গো টিঁয়া, জামিয়ার এক্কানা মাদ্রাসার লাই লও। ফাইল্লে আরো চা খাবাই দে। ফাইল্লে আরো বইয়েরে কি খাবাই দে? তইলে আজিয়া হত ইজ্জত। আর ইউনে সারা দিন, সারা বছর দোয়ানে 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 ফইরত্তুন নিরুস গইজ্জে। মাইনষে 1 টিঁয়া দিলে অইলো, সেরেনা দিলে অইলো, নইলে হদ্দে আরো 2 শির আলু দি ফেলো, 2 শির টমেটো দি ফেলো। এ মাগইন্য গর ইউনরে গুয়ার বিলত ফেলাই, না বলে চাইট্টা ফিল আলু, আলু ইউন দে তোরারে দিয়ে রইলো। চাইট্টা ফিল এডে টাট্টার মেট্টার একদম ন। চাইট্টা ফিল এডে। আর গরু যে চাইট্টা মসুর ডৌল, উড়িলে জমিন অন অন তো তুই খেয়ে যাবি। সালাতুন ইয়া। کریں گے انبیاء محشر میں نفسی، اٹھیں گے امتی گویا محمد۔ সালাতুন ইয়া। খুশি দুনিয়ার নাই। এলা হুজুরে হয় দে বা, জ্বরে ধুইয়েরে মাডরে ফবিত্র গরি দি। এলা আঁরা ও ফজরর নমাজ আদায় গরন ফরিবো তো মাডত। এত মসল্লা আছে না? ও ভাই, তিন মসল্লা আছে না রে? মাডত নমাজ ফরিবো দে মাডত। খোদা আল্লাহ আঁরারে মসল্লা বানাই দি। ধুই ধাইয়েরে ফরিষ্কার গরি দি। ও বেলাল, তুঁই আজান দিবা দে আজি ফজর আজান। তুঁই দিবা দে, তোঁয়ার আজান খোদার লামকানত ফইজ্জন্ত ফোঁছে। লামকানর খোদায় কুদরতির হান দিয়েরে তুঁই বেলালর আজান শুনে। কিয়া, তোঁয়ার ভিতরে নুরুন্নবীর প্রেম ভরা দে। তাল্লাই ডক্টর ইকবালে হদ্দে, رہ گئی رسمِ اذاں روحِ بلالی نہ رہی، فلسفہ رہ گئی تلقینِ غزالی نہ رہی۔ আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া, ফলসফা আর থাকলে কি হয় গজ্জালির শিক্ষা ছাড়া। বড় গরি হও সুবহানাল্লাহ। সাইয়েদিনা বেলালর অন্তরর মহব্বত। তুঁই আজান দিও। ফজরর আজান দিল দে বলে বদরর মাডত হযরত বেলাল রাদিয়াল্লাহু তাআলা। হুজুরে নমাজ ফরাইবো। সাহাবা অলরে হয় দে বা, আষ্টুয়ান তলোয়ার লই, আষ্ট জন চারিওডি গোল গরি থিয়ে, আঁরারে ফাআরা দেও। আঁই রসুল ইমামতি গইজ্জুম, সাহাবা অলে মুক্তাদি অইবো। এক রাকাত নমাজ আঁরাত্তে শেষ অইলে, ওই তোঁয়ারা আষ্ট জন যিন তলোয়ার লই থিয়াইয়ো, ইন ফিছর কাতারত যাইয়েরে থিয়াইবে গই, ফিছর কাতারর আষ্ট জনর আতর মাঝে তলোয়ার গিন দিবে। ইতারা যাইয়েরে অদে, তোঁয়ারা যে যে পজিশনে আছিলা, ইন থিয়াইবে। তইলে তোঁয়ারা এই এক রাকাত নমাজ আঁর ফিছদি ফাইলে, আর রাকাত তোঁয়ারা থিয়াইয়েরে ফরি দিলে। আর যারা ফইল্যা এক রাকাত ফরিয়েরে তলোয়ার লই থিয়াই গই, আঁরা নমাজর সালাম ফিরাই ফেলাইলে, ইতারা আইয়েরে বাকি নমাজসান ফরি দিবো। উল্টো নিয়ত বাঁধি নতুন গরি ফরন ফইত্তো ন। ফইল্যা ফরি ফেলাই দে এক রাকাত ইনো নমাজ, শেষদি ফরি দিয়ে দে এক রাকাত ইনো নমাজ। ওরে মাজদি তলোয়ার লইয়েরে নুরুন্নবীরে, সাহাবারে ফাআরা দিয়ো দে, ইন সহ উত্তম নমাজ। ইন সহ উত্তম নমাজ। দেইক্কো নি? আর আঁরা এডিল্যা যদি নমাজত্তুন তলোয়ার লইয়েরে উইট্টা যাই গই, আবার উল্টো নিয়ত বাঁধিয়েরে নতুন গরি নমাজ ফরন ন ফরিবো? অয় না? আর নবীরে সই দিতে গেলে নমাজ এক রাকাত ফরি, নমাজ ন ভাঙ্গে, তুঁই বলে এখনো নমাজর ভিতরে রই গিয়ো। আর রাকাত ফরি দিবে দে। এই ফন্নাইন হনোদিন এই দুশমনে রসুল অলর গালদি বাইর ন অয়। আর ফরিবো হত্তুন? বুখারী শরীফ, মুসলিম শরীফ ফরনর দুয়া ধারা আছে। উগ্গুয়া আছে দে এগাছা মতন ফরি যন গই। আর উগ্গুয়া আছে দে তর্জুমা গরন। যেন আঁরার আব্দুল্লাহ ফারুক, আব্দুল্লাহ আবুল ফারুকী সাব। আব্দুল্লাহ আবুল ফারুকী সাব। যিবা আঁরার ফুরকানি, আব্দুল্লাহ আবুল ফুরকানি সাব। আঁরারে বুখারীর দুয়ম ফরাইতো, বুখারীর দুয়ম। তই ফত্যেকটা হাদিসর তর্জুমা গরে। তা হই দে হুজুর, এই বছরর শেষে অনত্তু নেশাব শেষ অইবো না? এদে এরি, খরগোশর কিচ্ছা শুইন্নো নি? ওই কচ্ছফ অইয়্যে দে, খরগোশর কিচ্ছা শুইন্নো নি? আঁই হই দে হুজুর, হদিয়া খরগোশ দ্রুত চলে। কিন্তু হে কত দূর গিয়ে ঘুম যায়। আর কচ্ছফ আস্তে আস্তে চলে। কিন্তু সে রাস্তা ফরি চলি যায়। হেতে ঘুমত থাকে। হুজুর, মিরেশ্বরীর ইক্কে নোয়াখালী বাড়ি, মিরেশ্বরী বাড়ি। তই আঁরে হইদে, তোরা চাইস, আঁর নুরুন্নবীর দয়ায় বরকতে আঁর নেশাব ফুরাইবো। ফত্যেকটা হাদিসর তর্জুমা গরি 15 ফারা ফরাই ফেলি হুজুর, বড় গরি হঅ। আর ওয়াহাবি অলে তর্জুমা ন গরে। ফরদে উডিলে, عن قال قال فلان بن فلان، فلان بن فلان، فلان بن فلان، عن قال رسول الله صلى الله عليه وسلم، عن قال فلان بن فلان، লা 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 লা। এইল্যা এবারত ফরি ফরি যায়গই দে, উগ্গুয়া হাদিসর তর্জুমা ন ফরে। কিয়া ইতারা জানে দে যদি হাদিসর তর্জুমা ফরে, ফোয়াইন সুন্নি অই যাইবো গই, সুন্নি অই যাইবো গই। এতাল্লাই তর্জুমা ন ফরে, এবারত ফরে। এর নাম দিয়ে দে দৌরাই হাদিস। কি নাম দিয়ে দে? দৌরন মানে দুঁরন, দুঁরন। হ্যাঁ। আঁরার বউত দোঁরা গরু আছে দে, ওদিন মাস বিলত এরি দিলে এগাছা দুঁরে। তো গিরিস্তে হদে ওডে ইতে ন খাই ন খাই ফুয়াই যারগই, দূর গরি বেচি ফেলা। ইতে তো দুঁরু দে হদে, দুঁরু দে। দুঁরন। বুখারী মুসলিম ফরে দে দুঁরি দুঁরি। যদি তর্জুমা ফইত্তো, তাইলে ওয়াহাবি ন ফইত্তো হনোদিন। আইয়ুন আঁই মুরব্বিকে হইতাম চাইলাম, হুজুর বলে ফজরর নমাজ আদায় গরি ফেলাইলু। আদায় গরনর ফরে হুজুরে আত তুইল্লি মুনাজাত গরিবার লাই। দেখো না, মুনাজাত নাই, মুনাজাত নাই, বেড়া দেখিলে। বুখারী মুসলিম খুলতো না, হুজুরে আত তুইল্লি মুনাজাত গরিবো। অদ্দং মুনাজাত গইজ্জে। কাফের অল মাঢত নামিয়েরে চিল্লিয়ার, মোহাম্মদ! নাউজুবিল্লাহ হঅ না। মোহাম্মদ! আমরা মাঠে নেমে এসেছি, যুদ্ধের জন্য প্রস্তুত, সৈন্য পাঠাও। হুজুররে ডাক দে। হুজুরে বলে তাড়াতাড়ি গরি মুনাজাতটা গরি। হদে বা দেইক্কো নি? ইতারা 1000 সৈন্যর ক্ষমতা বলে আঁরারে মানুষ বুলি ন হর। দেখো নি কেনগরি চিল্লার মাঢত নামিয়েরে। ওবা, আঁরাত্তুন দুয়া তিন্না খাইম্বলি দিয়ো, তা খাইম্বলি। খাইম্বলি চিনো না অনরা? এত্তে মেরাইয়ে মেরাইয়ে বাতাসর লগে ধাক্কা খাই ফরি দিলি, ইন আঁরার অইন্য অলে খাইম্বলি হইতো, খাইম্বলি। হদে বা তিন্না খাইম্বলি থিয়ো, বাতাসর লগে ফরি যঅ দে তুন। আবার সবচাইতে দুর্বল তিন্না থিয়ইয়ে। হদে ইতারারে তিন্নান তলোয়ার দিয়ো। হদে বা এই বড় বড় ফলোয়ান নাইম্মে দে, ইতারার লগে তোঁয়ারা যুদ্ধ গরো। হদ্দুর গেইয়্যে, ইতারা দেইক্যে। আইয়ের দে মেরাইয়ে মেরাইয়ে। মোহাম্মদ, মোহাম্মদ, এ ধরনের দুর্বল সৈন্যদের সাথে আমরা যুদ্ধ করব না, আমাদের সমমর্যাদাপূর্ণ সৈন্য পাঠাও। মানে আঁরা যেডিল্লা হাবিল, এডিল্লা হাবিল ফাঠাও। মেরাইয়া দেরাইয়া ইনর লই যুদ্ধ গইত্তাম ন। এ কারণ এনে ওই যারা বলিয়া, তেরার বলি। মনে গরো জব্বজ্জের খেলাত উগ্গো বড় বলি নাইবি। ইতারে যদি উগ্গো মেরাইয়া মিক্কা দির, ইতা হইবো দে ইন আঁরে জুতা দিবে যেতে। আঁর ঢেলে বলি নড়ির, সখ উগ্গো ফাঠার। তাহলে ফলোয়ানে ফলোয়ান তোয়ায়। ফলোয়ানে। হুজুরে হদে, তোঁয়ারা খাইম্বলি তিন্নুয়া আই ফেলো। ইতারা বলে, তোঁয়ারার লই যুদ্ধ গইত্তো না, চলি আইয়ো। বলি ফাঠার হুজুর এলা। ও বা আঁর কলিজার টুকরা চাচা, আমির হামজা আছো না? লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। প্রস্তুত নবী, প্রস্তুত। হদে নামি যাও তলোয়ার লই। ও বা আঁর মৌলা আলী শেরে খোদা আছো না? লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। নামি যাও। এখন এমনি দুনু বউত হাবিল ফলোয়ান নয় নে? হুজুরে তো হালিয়ে হইয়ে দে, মুসলমান অলে বিজয় লাভ গরিবো। এহন যে দুয়া নামাই দিয়ে দুনুয়া রসুল ফরিবারর সদস্য। অবুক সাহাবা অল মনত হষ্ট ফাইবো বুলি। আবার হুজুরে হয় দে, ওবা সাহাবা অলর ভিতরে আঁরার আবু উবাইদা আছে না? আঁরার আবু উবাইদা। এনে লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। আছি। হদে তুঁইও নামি যাও। ইয়া হজন? কাফের অল তিনজন নামি, উতবা, শাইবা, খালেদ। ইতারা একই ফরিবারর সদস্য তিনজন। উতবা শাইবা দুনোজন ভাই, খালেদ অইয়ে দে ভাইফুত, উতবার ফোয়া। এহন ইন্দিত্তুন আঁর নবী দুয়া নামাই দিয়ে ফরিবারত্তুন, আর উগ্গা সাহাবাত্তুন। তিনজন এডিল্লে মাঠর মাঝ, এলা ইতারাও মাঠত্তুন আইয়ের, ইতারাও আইয়ের। মাঝে আইলে লাগিবো যুদ্ধ। এনে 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 আইয়ের। এন টাইমত আঁর রসুল দুনুয়ানর টানি দিয়েরে, দুনুর চকুর ফানি ছাড়ি দি গুজরি হাঁদি উইট্টে, আল্লাহ রে, আঁই এই সাহাবা অলরে কিছু ফেট ভরি হানা দিন ন ফারি। আধদান খাজুর হাবাই দি দে খোদা, রমজান শরীফর রোজা মুকুত দি দি। আল্লাহ রে, আঁই সাহাবা অলরে ফজরর নামাজ জমাতে আদায় গরি দি। ও আল্লাহ, এবার জিহাদর ময়দানত যার গই, মুসলমানরে যদি আজিয়া ফরাজয় অই যাইগই দে অয়, কিয়ামতর ফজর ফইয্যন্ত তুই খোদার ফক্ষে যুদ্ধ গরিত ন ফাইতাম ন। আল্লাহ, তুই মুসলমান অলরে বিজয় দান গরো। হালিয়ে তোঁয়ার বন্ধু হই ফেলাইয়্যিল দে, মুসলমান বিজয় লাভ গরিবো। নবী বলে এইল্লে হাঁদনত দেরি নাই। লামকানর খোদাত্তে রহমতর দরিয়া চুয়ারাই গিয়ে বলে। ডাক দি হদে, জিবরিল, তুই হডে? খোদা, আঁই বায়তুল মামুর ফেরেস্তা অলর কাবাত। দুঁর দে, দুঁর দে। বন্ধু মদিনা শরীফত্তুন বাইরিবার সমত 313 জন লই বাইরিল। আষ্ট জনরে আষ্টুয়ান দায়িত্ব বন্টন গইল্লো। আঁই খোদার দফতরত 313 জন লিপিবদ্ধ অই গেইয়্যি। তুইও 313 জন ফেরেস্তা লইয়েরে বদরর মাঠত যাগই, যাইয়েরে মুসলমানর ফক্ষে যুদ্ধ গরগই। আজি সূর্য অস্ত যাইবার আগে আগে আঁর বন্ধুর সাহাবা অলত্তে বিজয় লাভ গরন ফরিবো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ইশকে মুস্তাফা, আহলে সুন্নাত ওয়াল জামাত। বাজান, মাস্টার সাবরে এক্কান চেয়ার দেন। এ ফুয়া, এক্কান চেয়ার দিতে তাড়াতাড়ি। সালাতুন ইয়া। বাজান, খেয়াল গরো। যুদ্ধ লাগি গেল গই। এনে সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহু ঠাস গরি মারি দিয়ে দে কোপ। কারে? উতবারে। হল্লা ইবা বলে সাঁ গরি যার গই দে 20 ফুটর মতো গেইয়ে গই বলে হদ্দে। তলোয়ারর আঘাতে হল্লা ইবা সাঁ গরি গেইয়ে গই। দরগান ফইজ্জে দে বলে ওই দ্বিতীয় টানর উঅর, 2 নম্বর টানর উঅর দর ইয়ান। আচ্ছা। মৌলা আলী শেরে খোদা ঠাস গরি মাইজ্জে দে কোপ, সাহেবর হল্লা ইবা বলে সাঁ সাঁ গরি যাইয়েরে 20 ফুট দূরে ফইজ্জে গই। দরগান ফইজ্জে দে তৃতীয় টানর উঅর। এলা খালেদর লই যুদ্ধ চলেদ্দে, কার লই? আবু উবাইদার লই। এক পর্যায়ে যুদ্ধ গইত্তে গইত্তে খালেদে আবু উবাইদার ফেডদি বলে মুঞ্চা গলাই দিয়ে। এদ্দুর আন্তাজ গলনর ফর খালেদ দরত গরি ফরি গিয়ে গই। মৌলা আলী হদ্দে, হায়রে হায়রে, খালেদ যদি মারা যায় শহীদ অইবো, বাঁচি থাইলে গাজী অইবো। কিন্তু এক্কান তলোয়ার তো আরাই ফেলাইলে আঁরার বড় সম্পদ যাইবো গই হইতে, বাক গরি বাম হাতে মৌলা আলী তলোয়ার ইয়ান লই ফেলাইয়ে, বড় গরি হঅ সুবহানাল্লাহ। লইয়েরে বেলা যুদ্ধ শুরু অই গিয়ে গই। এন টাইমত ঠাস ঠাস তলোয়ার মারামারি চলের, যুদ্ধ চলের। গুরা গুরা দুয়া ফোয়া। উগ্গার নাম হযরতে মুআজ, আর উগ্গার নাম মুআফফাজ ইবনে আফরা। দোনোজনর মা উগ্গা, বাপ দুয়া। দোনো ভাই এক্কুয়াইন্যা। কইলজার টুরা মারে, দুইয়ান তলোয়ার দিয়ো। কিল্লাই ফুত? আমা, আবু জাহেল লইয়েনে আঁর নবীরে ডঁর ডঁর গরি গাইল দেদ্দে। আঁরার হানে শুন্নি। কইলজা ছিরি গিয়ে মা। এতাল্লাই দোনো ভাই কসম হাই ফেলাই দে, আবু জাহেলরে কতল গরি দিয়ুম। قسم کھائی ہے دونوں نے، قتل کریں گے ناری کو، سنا ہے گالیاں دیتے محبوب باری کو۔ صلاۃ دنیا۔ দুইয়ান তলোয়ার দে মা। মায়ে হদ্দে ফুত, তলোয়ার দুইয়ান দিন দে ঠিক। কিন্তু আবু জেহেলরে কতল ন গরি যদি ঘরত আইয়স, তইলে তই আইজ্জা ফুত্তরি গইজ্জুম। যেন মা এন ফুত, ঠিক নে? জবিন খোয়াইশ্যা অইলে ফল খোয়াইশ্যা ন অইবো না? অ বাজান, জবিন খোয়াইশ্যা অইলে ফল খোয়াইশ্যা ন অইবো না? খেয়াল গরো, আইজকাইলর মায়ে হইবো না, "অ ফুত, ইতা কেন যাস? আঁরে কেন উরি মারি মেডি this? উরি মারি মেডি this, কে কেন যাস?" আর যাত্তু ফুত নাই, ইবে দুনিয়ার উদ্দির অই গিয়ে, ইবেরে কে মেডি ন দে। মা অলে না ফোয়ারে দুর্বল বানাতে। অ ফুত যা, ছাত্র সেনা গর গই যা। অ ফুত যা, গাউসিয়া কমিটি গর গই। দিন ধর্মর লাই দরকার অইলে শহীদ অই যা গই। বাঁচি তাইলে মেডি দিম, ন অইলে শহীদ অই যা গই। এইল্লা হইন্না মা বইন নাই। হনে কেন যাস, অ ফুত আঁরে উরি মারি মেডি this. সালাতুন ইয়া। আইয়ো না মুরব্বি, কি হইতাম চাইলাম, আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি সাল্লামর হাছে ফোয়া দুনুয়া দুঁরি যাই হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা যুদ্ধত যাইয়ুম, এজাজত ফরমাই দঅন। হুজুরে হদ্দে, আক্কল, আক্কল, ও নাবালকরে যুদ্ধ ফরজ ন, নামাজ ফরজ ন, রোজা ফরজ ন, হজ ফরজ ন। অ সুতরাং তোঁয়ারা হইল্লার টুরা মার খেদমতত যঅ গই, মারে খেদমত গরো গই। ওরে বদরি সাহাবা অলে যুদ্ধ গরি যেতিন সওয়াবর মালিক অইবো, মা বাফর খেদমত গইল্লে তাইন সওয়াবর মালিক বানাই দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। ফোয়া দুনুয়া ফেরেশান, যুদ্ধত যাইত ন ফারে। তই উগ্গা হদ্দে, ভাই, আঁরার দোষ কি? হদ্দে দোষ অইলদে এক্কান, আঁরা গুরা ফোয়া। এতাল্লাই, আর হনো দোষ নাই। হদ্দে চল ডঁর অই যাই গই। ডঁর ডঁর ফাত্তরত ঠাল দুয়া মারি, এর রুতি অইয়ে। ইয়া রাসূলুল্লাহ, अभी नज़र फरमाए कि हम कितना बड़ा हो गया। বড় অই গেইয়ি রাসূলুল্লাহ, চঅ না। আঁরা গুরা ফোয়া নাই তো, বড়। হুজুরে হদ্দে, ফোয়া গুরা অইলেও জজবা গুরা ন। তা আল্লায় যদি চায়, এই গুরা ফোয়াত্তুন আবু জেহেলর কল্লা লইত ন ফারে না? داد حق را قابلیت شرط نیست، بلکه شرط قابلیت داد اوست۔ সালাতুন ইয়া। ও বা যঅ, তোঁয়ারা দুনোজন যঅ। যঅ হইতে দুনোজন দুঁর দিয়ে দে বাজ ফক্কির মতো। তই উগ্গারে উগ্গা হদ্দে, ভাই, তুঁই আবু জেহেলর ফিছদি থাইবা, আঁই আগদি থাইক্কুম। আবু জেহেলে আঁরা গুরা ফোয়া দে খেয়াল গইত্তো ন। ইতে চাই থাইবো দে আর উগ্গা আবু জেহেল হঁত্তে আইয়ের। আঁরা গুরা ফোয়া they in ইতে খেয়াল গইত্তো ন। বাড়ি ভাই, ফিছদি যদি সুযোগ মজিং ফস, এন উগ্গা কোব মারি দিবি দে, এক্কো কোবে ঠেং দুনুয়ান লই ফেলাইবে ঘোড়ার। আবু জেহেলে খাইতে ফইত্তি, আঁই অ ভাই কল্লা বেড়াই মারি দিয়ুম দে, কল্লা দুই টুরো গরি ফেলাইয়ুম, বড় গরি হঅ, সুবহানাল্লাহ। দুনো ভাই এই পরামর্শ গইত্তে গইত্তে ফিছদি যাইয়েরে হযরতে মুয়াজ্জ বলে মারি দিতে ঘোড়ারে কোব। এক্কো কোবে ঘোড়ার ঠেং দুনুয়ান ফরি গিয়ে। ফইত্তে বলে আবু জেহেল খাইতে ফইত্তে, হযরতে মুয়াজে মাইজ্জে দে কোব, কল্লা টুরো অই গিয়ে আবু জেহেলর, আবু জেহেল উগ্গা কোব মাইজ্জে দে, হযরত মুয়াজর আতর ডোঁয়া ইবা বলে হাডি ফেলাইয়ে, চামড়া তাইয়েরে লড়করার। আচ্ছা, অনরা হঅ, এই যে ঘোড়ার ঠেং বারাই উগ্গা কোব মাইজ্জে দে, দুনুয়ান ঠেং ফরি যন, উগ্গা গুরা ফোয়ার কোবত এত শক্তি, আঁরা আধা ঘন্টা কোবাইলেও উগ্গা ঘোড়ার ঠেং হাডিত ফাইত্তাম ন, ঠিক না বেঠিক? তো দুনুয়ান ঠেং ফরি গেল কেনে? হদ্দে এডে মুয়াজ্জে মাইজ্জে দে কোব উগ্গা, ফেরেস্তা অলে মাইজ্জে দে 100। এডে ফেরেস্তা অল আছে না নাই? বস, যেডিল্লে ধারণা গইজ্জে, এডিল্লে। এই ও আর তোর লাই যুদ্ধ গরি ন ফারির কও। এক্কিনি গরি ফোঁসাই দিয়ে তুই মাডত ফরি থাক। আঁই যুদ্ধ গইজ্জুম, চারিমিক্কাত্তুন সৈন্য আইয়ের, তুমুল যুদ্ধ চলের। যুদ্ধ গইত্তে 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 এডে মৌলা আলী শেরে খোদা আছে, এডে হযরতে আমির হামজা আছে, এডে হযরতে বেলাল আছে, এডে মাজর মুআজ্জিজ ইবনে আফরা আছে, এডে ফেরেস্তা অল আছে। যুদ্ধ গইত্তে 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 আসরত্ত বেলার মইধ্যে মুসলমান অলর ফক্কে বিজয়ীর সম্বাদ আই গেইয়ে। মুসলমান বিজয় লাভ গরি ফেলাইয়ে। যুদ্ধর মইধ্যে মুসলমান আঁর নবীর হতা মতো বিজয় লাভ গরি ফেলাইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। গনি ফরি চাই দে, 70 জন কতল অইয়ে। 70 জন মুসলমানে বন্দি গরি ফেলাইয়ে। হযরত ওমর বলে দৌড় দিয়ে, দৌড়তে দৌড়তে রসুলর তাম্বুর দুয়ারত যাই হদে, "সাদ্দাকতা ইয়া রাসূলুল্লাহ, সাদ্দাকতা ইয়া রাসূলুল্লাহ, সাদ্দাকতা ইয়া রাসূলুল্লাহ।" ওমর, কি অইয়ে হঅ না? ও রসুল, অনর এলমে গায়েব কেনে এত সইত্য? হালিয়া হইলেন দে, এই ঠানত আবু জেহেল, এই ঠানত উতবা, এই ঠানত শাইবা, নবীরে, ইতারার দরগিন বিয়াগ্গিন এই ঠানর উঅর ফরি রইয়ে দে রসুল, 1 ইঞ্চি বেশ কম ন অয়। আঁর নবীর এলমে গায়েব কেনে এত সইত্য, আঁই ওমর স্বীকৃতি দিবার আইস্যি দে। নবী এলমে গায়েব সইত্য অইয়ে দে ইয়ান ওমরে হদ্দে নঅ? তই এই ফেতনি ওয়াবি অলে ন হইলে কি ফায়দা? হযরত ওমরে তো হদ্দে আঁর নবীর এলমে গায়েব সইত্য। বরাবর জাল্লা হিসাবে ঠান দিয়ে, এই ঠানর উঅর ফরি রইয়ে দর বিয়াগ্গিন। দেখন না ভাই? আচ্ছা, এই ফন্নাইন যারা বুখারী মুসলিম ন ফরে, ইতারা এই ফন্নাইন ফাইবো না? তই ইউনে কিল্লে হইদ্দে? এনগরি মাগি মাগি হঅর দেখিলে মাইনষে ততর হাডি ফইজ্জুম বিয়াগ্গিন, কিল্লে হঅদ্দে ওডা। বিলেখালা যাইয়েরে হাম গইল্লে ওডা আজিয়া বিদেশি একটা গউর ন লাইগবো। মদরস বিয়াগ্গিন সৌদি দি বই লইস, চাষবাসত আইলে গউর ন ফাইর। 500 টিয়ার গউর 1000 টিয়া দি বুড়া বুড়িত্তু লউন ফরে, ঠিক না বেঠিক? নিয়মিত গউর তাইলে এইলে মহঙ্গা অইতো না? আইয়ো না, কি হইতাম চাই? সাদি বলে আরোগ্য আইস্যে। ইবার নাম অইয়ে দে আইয়ুলা বিন হুইয়া। অনরা ফইজ্জন না ইন? কিতাবর নাম আসাহুস সিয়র। হ্যাঁ, টাইটেল সেকেন্ড ইয়ারত ফরে। কিতাবর নাম আসাহুস সিয়র। এত বড় লাল কিতাব। ইবার মইধ্যে লেখে দে ইউলা বিন হুইয়া। দুঁরি দুঁরি আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, বড় এক্কান আশ্চর্য ঘটনা দেখিলাম। কি দেইক্কো? হদ্দে নবী, আঁরাত্তে লাইগ্যে দে যুদ্ধ আঁরা গায় ন গরি ফাল্লার। আঁরার লয় আর হনিক্কা যুদ্ধ গইজ্জিল। কিয়া? হদ্দে নবী, আঁরা হোম্মাত যেদি হল্লা উগ্গো বেড়াই, ফরি যাগি দে উয়ারে 28 টুয়ো। ফরি যাগি দে উয়ারে। ও রসুল, আঁরাত্তে লাইগ্যে দে আঁরার মাঝখানে মাঝখানে আর হনিক্কা যুদ্ধ গইজ্জিল ফাল্লার। হদ্দে কেনে বুঝিলে? হদ্দে হুজুর, এডিক্কা লাইগ্যে নি, কিন্তু হানে উগ্গো শব্দ উইন্যি। কি উইন্যো? আকদিম হাইজুম, আকদিম হাইজুম, আকদিম হাইজুম। এডিল্লা উগ্গো শব্দ শুন্নিলাম, কিন্তু আর কিছু ন দেই। নবী হদ্দে, উনো, উনো, তোঁয়ারা 313 জন সাহাবার লয় 313 জন ফেরেস্তা আইস্যিল। ওই ফেরেস্তা অলর ভিতরে যিবে নেতৃত্ব দিল, ইবার নাম জিবরিল আমিন। ইবে যে ঘোড়ার ফিডর উঅর বইয়েরে যুদ্ধ গইজ্জিল, ঘোড়া ইবার নাম আছিল দে হাইজুম। এতল্লাই জিবরিলত্তু যেত্তে জজবা আইস্যে, হদ্দে অ ঘোড়া আগে বাড়া, অ ঘোড়া আগে বাড়া, নবীর দুশমন বেগ্গুন আঁই জিবরিলর আতে হাডি ফেলাইয়ো। তইলে বুঝা দে, ফেরেস্তা অল মুসলমানর ফক্কে। ফেরেস্তা কার ফক্কে? ইয়া 300 জন যুদ্ধ গইজ্জে দে, কেউ ন জানে দে। এডে জিবরিল আইস্যে, এডে ফেরেস্তা আইস্যে, কেউ ন জানে। নবী জানে না ন জানে? আচ্ছা, জিবরিলর ঘোড়ার নাম কি আর নবী জানে না ন জানে? তো বলে নবী এলমে গায়েব ন জানে। তো হইতে নবী গায়েব ন জানে। গায়েব জানলে শিরিক অইবো। এই হামত আছে তো ওয়াবি অল। মুনাজারা গইত্তো হইলে গইত্তো ন। নবী গায়েব জানে দে, নবীর কোরআন হাদিস দি আঁরা মুনাজারা গইত্তাম, তোরা আবি না? হইবো, ন যাইস, ন যাইস, ন যাইস। আইস্তো না তো। আহা, এই দজ্জালর মোকাবেলা গরিদ্দে আজি 38 বছর। আলহামদুলিল্লাহ, ফিছপা ন অই জীবনত। ফিছপা ন অই। কিন্তু ইউন বেগ্গুন বরবাদ, বেগ্গুন বরবাদ। অনর এই যিউনে আঁর নবীর শানত বেয়াদবি গইজ্জে, উগ্গো শান্তি আছে না? মামুনুল হক উগ্গো, ইবে নবীর শানত যেতিক্কিন বেয়াদবি গইজ্জে। ইবারে সরকারে ধরি বেইজ্জত অইয়ে দে হোটেলত। মাইয়াফুয়া ঘুম যার দে হতর গুর। ইয়া, ইতারা ফেসবুকত লেখের দে, দেখছেন? সরকার, আওয়ামী লীগ সরকার আমাদের মামুনুল হকের উপর কি জুলুম করছে, কি করের? হদে, কারণ চেক দিতেছে লিঙ্গ বেড়ায় বেড়ায় লিঙ্গ। আঁই হইদ্দে বড় ভালা অইয়ে, ইবে এক্কানা উতরাইয়ে দে, ঠান্ডা গরি ফেলার দে রে, ইবে এক্কানা উতরাইয়ে বেশি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আল্লামা আবুল কালাম বয়ানী সাহেব। উতরাইয়ে যে, ইবা লইয়েরে হোটেলত অবৈধ ঘুম যদ্দে, এতাল্লাই ইবারে কারণ চেক দিয়েরে এক্কানা সিধা গরি ফেলাদ্দে। আঁরা ন হইর, ইতারা লেখের দে, আমাদের মামুনুল হকের উপর সরকার কি জুলুম করছে, লিঙ্গ বেড়ায় বেড়ায় চেক দিতেছে। আচ্ছা, সরকারে আনা তোরার মামুনুল হকরে জুলুম গইজ্জে। খোদায় কেন গইজ্জে এমন তো? হাটহাজারী কলেজর মাঠত ডাগদি সইপ্পা আছে। বউ ন উরি হদ্দে, বাবুনগরী বউ ন উরি এরি। হদ্দে, আমাদের সরকার ক্ষমতায় আসলে এদেশের মাজার সবগুলো লাইত্তে লাইত্তে ভেঙ্গে ফেলবো। টেঙ্গে লাইত্তে লাইত্তে মাজার বেগ্গুন ভাঙ্গি ফেলিবো বলে। হই না ন হই? এক সপ্তাহ ন যায়। ঠেং বেড়ায় ধইজ্জে। ধইজ্জে ঠেং বেড়ায়। ফোঁসা। ফোঁসায় ধইজ্জে তো ধইজ্জে। চিল্লানি বন্ধ দের, ও মারে, ও বাবলে, ও মারে, ঠনঠনা দে, ঝনঝনা দে, মারে। বাংলাদেশর ডাক্তর বেগ্গুন একখানত গইজ্জে, হারন ইতাত্তে তো হরকতুল জেহাদর টিঁয়া আছে। মরিবার সমত ইতার একাউন্টর মইধ্যে 46 কোটি টিঁয়া পাইয়ে। গেই বাংলাদেশর ডাক্তর হদে হাডি ফেলান ফরিবো। হদে ন হাডিলে হডে যাইলে, হডে যাইলে ন হাডিবো। হদে সিঙ্গাপুর ফইজ্জন্ত যাইছো। সিঙ্গাপুর গিয়ে ডাক্তর অক্কলে চাই চিতে হদে হাডি ফেলান ফরিবো। হদ্দুর? হদে 1.5 ফিট। ও বাংলাদেশত 1 ফিট হইবো, তোঁয়ার আধা ফিট বাড়াই কে হঅ? হদে না, 1.5 ফিট হাডান ফরিবো। অনর রোগে এডিল্লা হঅর। তই আর কেন গইজ্জুম? বাঁচি দি তো মরিবো, হাডি ফেলা। হাডি লই ফেলাই। আর হাডন ফরিবো না, না, আর আইয়ো ফরিবো না, না। যঅ গই, ভালা অই যাইবো গই। এক সপ্তাহ বাদে আবার ধইজ্জে ফোঁসা। ও মারে, ও বাবলে, ঠনঠনা দে, ঝনঝনা দে। আবার গেইয়্যে মালয়েশিয়া, সিঙ্গাপুর। ও ডাক্তর, তোঁয়ারা হইলা দে আর আইয়ন ন ফরিবো, ইয়া আবার আইয়ন কা ফইল্লো? হদে হুজুর, অনে গান স্বাভাবিক ব্যারাম নয়। আঁরাত্তে অনর ডইল্যা রুগী আতত ন ফরে, অনে নিশ্চয় হনো মিক্কেত্তুন বদদোয়া লইয়্যন, অনে বুঝি চঅন গই। এহন আঁরা দেইদ্দে অনরে আর 1.5 ফিট হাডন ফরিবো। আর 1.5 ফিট হাইট্টি। আবার গেইয়্যে, আবার আইস্যে, আবার। ওবা, ওবা, ইটা আইন্না বাড়ি দিয়া কেন গইজ্জো? হদে হুজুর, অনত্তু তো আর হাডিবার জাগা নাই। এলা নুনু হরার গুরা দিলে হাডি ফেলি দিলে। এন্দি কট্ট দিলে ইয়েরে নাই, খোয়াইলে ফেলান ফরিবো। আর হাডিবার জাগা নাই। এতগিন বেইজ্জতি, ওয়াবি অল, এতগিন বেইজ্জতি। তা তোরার আহল ন কুলায়। সে ফেরে ঝাডা দি মারি, জুতা দি মারি, ওডা নাকত্তুন নাফা খোয়াই লই। ইয়া লেখেদ্দে, 3 দিন শহীদ শেখুল হাদিস আল্লামা শফির 3 দিন আগের ঘটনা। ইয়া ফত্তিন ফেসবুকত দের। তার মানে 3 দিন ফইজ্জন্ত বাইজ্জেতে বাইজ্জেতে মারি ফেলি বলে হদ্দে। তো বাইজ্জেতে বাইজ্জেতে মারি ফেলি। তোর ইতারা নিজর মুখে হদ্দে, ইয়েন এডিল্যা হান কি জানো না, কে আঁই ন বুঝিলাম। তিয়ে তেডিল্যা, তিয়ে তেডিল্যা, তিয়ে তেডিল্যা। মানে বুঝছো না? হ্যাঁ, তইলে তোরার এত বেইজ্জতি খোদার ফক্কত্তুন চলদ্দে। তোরা বাইজ্জে বাইজ্জে মারি ফেলা, উইত্তাত্তুন ঠেং হাডি ফেলাই দের, উইত্তারে নুনুর সেক দের। তাও হাম ন, তাও তোরার লজ্জা শরমে ন। দূরে মরি যাক শুনো মেডি ফাড়িয়ে রুডো। সালাতুন ইয়া। আঁই বাঁচি থাইলে সাইন গরি তাত্তিনো। ছেঁচি ফেলাইয়ুম ধরো। নবীর দুশমন, তোরার লাই দুনিয়াত শাস্তি, কবরত শাস্তি। তোরার লাই দুনিয়া আখেরাত দুনুয়া বরবাদ তোরার লাই। আর সুন্নি মলই, হুন্না এডিল্লা গরি বেইজ্জত অইয়েরে মইজ্জে ইয়ান দেখা। দেখা। আঁর আল্লামা হাশেমী সাব হুজুর এন্তেকাল অইয়ে দে, ফঅরি বাঁধি দিয়েরে ঝিক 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 গরে। নঈমী সাব হুজুর এন্তেকাল অইয়ে দে, ফঅরি বাঁধি দিয়েরে একবার ঝিক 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 গরে। সুন্নি আলেম অলরে মারা গেলে ফঅরি বাঁধি দঅন ফরে, ঠিক নে রে অবা? আর বলখ সাব হুজুর এন্তেকাল অইয়ে দে, ফঅরি বাঁধি দিয়েরে মারি এই মা scene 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 ঘাম দের, আঁই চাই দি। আর বলখ সাব মজজুব আল্লাহর অলি। আর তোরা কেডা ফঅরি ন বাঁধস? কেতা যাবাইয়েরে লাইত্তে বর। সাপেরে কেতা যাবাই দি। কিয়া? গালদি গুবারে দে বাঁশি ডাকে যাইন্নে ফরে দে। রুহি এডিল্লা আইছো। তেম্মাল্লা বলে মুহিবুল্লাহ রুহি। ইয়া উগ্গোরে মতম বানাইয়ে, মতম অইয়েরে 3 মিনিট ন অয় ফেখানাত গিয়ে দে আঁডে মরি রই। আটাজারি মাদ্রাসার মতম। আইলদর মাদ্রাসার উগ্গো আজ 6 মাস মুতু দায় আনোর আগে দি ইতারে হই, আজ তুইও সিদ্দিকের ডইল্লা মুতু মুতু মরিবি। আজ 6 মাস মুতু দে বিছানত। আইলদর মাদ্রাসার মতম। তোরার বেইজ্জতি দুনিয়াত। এতাল্লাই আঁর ভাই অলরে হইজ্জে, এ দুশমনে রসুলর ফটোদি দেইলে সালাম ন দিবে। এগুনরে মাদ্রাসার মাঝে হনো সাহায্য ন গরিবে। ইতারার ফোয়াছারে হনো ভাতর দঅন ন দিবে। ইতারা মরিলে জানাজা ন যাইবে। ইন্না লিল্লাহ ন হইবে। ফাইল্লে হইবে দে ফি নারে জাহান্নামা খালিদিনা আবাদান আবাদা। ইতারার মাইয়াফোয়া ঘরে দুয়ারে মুরদিগুন আনিয়েরে বিয়া গরি ন আনিবে। ইতারার মাইয়াফোয়া, ইতারার ঘরত তোঁয়ারার হনো মাইয়াফোয়া ন দিবে। ইন শেরে বাংলা হুজুরে 11 আত তোলাই তোলাই হইতো বলে। নারে তাকবীর, আল্লাহু আকবার। নারে রিসালাত, নারে গাউসিয়া, ইমামে শেরে বাংলা। আল্লাহর মাহবুব রসুল সাল্লাল্লাহু আলাইহি সাল্লাম যুদ্ধ বিজয়ীর ফরে এলা কয় দে বা, দুইজন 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 ডোঁয়ায় ডোঁয়ায় বাঁধি চিত গরি ফেলাই এরো। বন্দি অই দিয়ো। এলা ইফতার গইজ্জুম আঁরা। গোল গরি বইয়ো। ধান খাজুর দি ইফতার গরিবো দে। এডে মুখোমুখি গরি গোল গরি বইস্যে রসুল সাল্লাল্লাহু আলাইহি সাল্লাম। তার মানে দুনিয়াবাসীরে শিক্ষা দিয়ে দে, রমজান শরীফর রোজা অইলে এডিল্লা মুখোমুখি বইয়েরে ইফতার গইজ্জো। অথচ আদ্দান খাজুর। আদ্দান খাজুর। ইফতার গরি সাহাবা অল লইয়ারে চলি আইস্যি, চলি আইস্যি মদিনা শরীফ। আবু বকর সিদ্দিক, হযরত ওমর, ইনরে ডাকিল হুজুরে, বিরাট ফরামর্শ সভা। ডাকি হদ্দে, আবু বকর, তুঁই এক্কানা হঅ চাই, এই 70 জনরে কেন গইজ্জুম? ইতারা তুঁই বেগ্গুন হরা গো, অবু কাফের অলর ফেডে ইবা ফেড ন, ইবা উগ্গো ছোডো খাডো ডোল। কিয়া ইতারা বলে সাতকান আতুরি ফুরা খায়। অনরা গরু জরাইলে কোরবানি আতুরি চাই আইছো। ইক্কা এক্কান, ইক্কা এক্কান, ইক্কা এক্কান, ইক্কা এক্কান। দেইক্কো না বা? তাই এডিল্লা আঁরার ফেডত আতুরি এডিল্লা আইছো, ইক্কা ইক্কা। তই এডে বলে খাইবার সমত এক্কান আতুরি ফুরাইয়েরে, এক্কান বাদ দিয়েরে আরেক্কান ফুরাই। এক্কান বাদ দিয়েরে আরেক্কান ফুরাই। তো এই ইক্কাত্তুন চাইরগান খা শেষ অইলে আবার যদি নাদাইন্যা গরি খঅ, আবার ইক্কার গুন, ইক্কার তিনুয়ান ফুরাই যাগই। সাতুয়ান ফুরাই গেলে টাইট অই যাগই, আর বডিত্তুন উডি ন ফারে। এতাল্লাই হঅন ফরে দে চাইর আতুরি। মোমেনর খানা চাইর আতুরি, তিন আতুরি খালি রকম রইবো কিল্লে? ও খালত মাঝে নৌকা যেতে বেগ্গিন এক্কানত অয়। এক্কান অইলে এক্কান বাড়ি খাইলে বাড়ি খাই ফাড়ি দিবো দে। মাঝে দে খাইলে খাইলে গাড়ির চাক্কা করতে ন দে। টায়ার? কিল্লে বাড়ি জারি ফেলাইবার লাই। ইয়া খাইলে তিন্নান বলে টায়ার। চাইরগান ফুরাইলি, নে ডলাডলি জারি ফেলে, তিন্নান খাইলে রাখন ফরে। নাদাইন্যা গরি বেগ্গিন খাই ফেলাইলি, বেগ্গিন টাইট অই যাইবো গই। হদে কাফের অলর ফেডা ইবা ফেড ন, ইবা উগ্গা ঢোল। তই এক কাম গর, গর, ইতারারে কি দিম তুই হ, আবু বকর। হদে হুজুর, এই ধরা খাই দে বেগ্গুন ফইসাওয়ালা, কুটিপতি। ইনত্তু মোটা অঙ্ক, মোটা অঙ্ক টিঁয়া ল, আঁরাত্তে টিঁয়া নাই। আঁরার ইসলামী ফ্রন্ট, অর্থাৎ আঁরার এই মানে বাইতুল মালত হনো টিঁয়া নাই, রাষ্ট্রীয় কোষাগারত হনো টিঁয়া নাই। আঁরাত্তে টিঁয়ার দরকার আছে হুজুর, টিঁয়া লইলে, টিঁয়া লইলে ইন ছাড়ি দঅ, নসিবত তাইলে হনোদিন কলমা ফরিবো। নসিবত তাইলে কি ফরিবো? কলমা ফরিবো। হুজুরে হদে, আইচ্ছা, তুঁই হইয়ো যাতে ইয়ান তক, আঁই খুশি অইলাম। ওমর, তুঁই কিনি হঅ? কি গইজ্জুম? হুজুরে হদে, আঁই হুজুর টিঁয়া টুয়া ন বুঝি। অনর আতত তলোয়ার আছে দে ইয়ান আঁর আতত দি ফেলো। আর এডে 300 ভুতুর আঁর হালতো ভাই, মঅতো ভাই, সঅতো ভাই হুন্নু আছে, তোয়াই তোয়াই ইন আঁরে গছাই দঅ। আঁই এনে গছর, গছর, গছর হাডি দেখাই দিম দে। হালতো ভাই, মঅতো ভাই, সঅতো ভাইরে ভালা ন বাসি, আঁই আঁর নুরুন নবীরে ভালা বাসি দে। ইন অনরারে হইদ্দে, অনরা তো আত্মীয়তা টানিয়ান রাখি দঅ। মুরদিগনা সমাজত বসবাস গরো, সুন্নি সমাজত, ওয়াবি সমাজত যাই জানাজা ফরো। কিল্লাই গেইয়ো দে? কেন গেইয়ুম, খালতো ভাই। কেন গেইয়ুম, মঅতো ভাই। এতল্লা বাঁলর ইমান বলে কচু পাতার ফানি। না, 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 না। হ্যাঁ, না, ফরদি। সালাতুন ইয়া আইয়ো মুরব্বি, এদুর হারাত দিবে। ইতে একদিন কলমা ফরিবার সম্ভাবনা আছে। তোর দুশমন রসুলরে ন দিবে। ইতে তোঁয়ার গুন খাই খাইয়েরে তোঁয়ার নবীর বন্যায় গরেদ্দে। ইন মনে রাইক্কো। আইয়ো কি হইতাম চাইলাম, চাই যে আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাক দোনোজনর ফরামর্শ শুনিয়েরে সবর গইজ্জে কিয়া? আহা, এই মুহূর্তে আবু বকর গান কবুল গইল্লে ওমর গুস্সা অইবো, ওমর গান কবুল গইল্লে আবু বকর গুস্সা অইবো। নুর নবী কিছুক্ষণ চিন্তাধারা গরেদ্দে, আল্লাহত্তুন হনো ফয়সালা আইয়েনি চাই, এন হইতে দেরি নাই। আল্লাহ হদে, জিবরিল দুঁর দে, বন্ধু বন্ধুর মন রক্ষা গরিবার লাই ফয়সালা ন দেদ্দে, আঁর বন্ধুত্তে ফয়সালা দিবার ক্ষমতা আছে। ও জিবরিল, তুই দুঁর দে, হবি দে আঁর বন্ধু রাজি। আবু বকর সিদ্দিকর ফরামর্শ লই লামকানর খোদা একমত পোষণ গইজ্জে। তার মানে আজি আবু বকর লই আঁই একমত। অয় না? এন আবু বকরর ব্যাপারে শিয়া অলে কি হর হইতো না? হদে আবু বকররে খেলাফত দিয়ারে রসুলে অন্যায় গইজ্জে। নাউজুবিল্লাহ হঅ না। শিয়া, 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 শিয়া চিনো না? হ্যাঁ, শিয়া। নতুন নতুন দল আইয়েদ্দে। হনে গাইরে হাফাতি ন, আহলে সুন্নত ওয়াল জামাত। তোরা বেগ্গুনল্লাই খোলা তরোয়ার। কিল্লাই আঁর শেরে বাংলা হুজুরে হইতো দে, نامِ ناظم گر تو خواہی شیرِ بنگلہ بداں، منکرانِ سنیاں را سیفِ برّا بگواں۔ সুন্নিয়া, খোলা তলোয়ার, খোলা তলোয়ার। কিয়ই রাস্তি ন, এরে ফয়সালে বাদজ্জা গরিবি দি, মোকাবেলার মধ্যে কিয়ই গরে ন আবি সুন্নি জামাতর লই। نامِ ناظم گر تو خواہی شیرِ بنگلہ بداں، منکرانِ اولیاء را سیفِ برّا بگواں۔ আয় হায়, ইমাম শেরে বাংলা যদি এই যুগত থাকতো, কি অইতো আল্লাহ জানে। আয় হায়, আইয়ো, সাদে আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাকে খুশি অইয়েরে হদে, ও কোরআন শরীফ আইস্যে, আঁর আবু বকরর লই আজি আল্লাহ একমত। তে আর ওমরত্তু গুস্সা অইবার কিছু আছে না? নাই। লাইন ধরি টিয়া গরো, ওবা টিয়া দিও। ইবা দি ফেলাইয়ে টিয়া। ইবারে হদে বা টিয়া দিও, টিয়া দি ফেলাইয়ে। 3 নম্বর ইবারে হদে বা টিয়া দিও। ইবা হদে ওবা, চাচাত্তুন আবার ভাইফুতর টিয়া তোয়াই না। ইবা বলে আব্বাস বিন আব্দুল মুত্তালিব, রসুলর চাচা। তে ইবা হদে, ওবা, ভাইফুতে আবার চাচাত্তুন টিয়া তোয়াই না, আতে টিয়া নাই ওবা, টিয়া নাই। তে হুজুর বলে গুস্সা হঅ। হুজুর হদে, চাচা, অনত্তে বেড়াইলে ফাঁসাফাঁসি গরন ফরিবো ন বা। টেঁয়া ন তাইলে আঁর চাচারে টেঁয়া ছাড়া এরি দিম দেরি। টেঁয়া ছাড়া আঁর চাচারে এরি দিলে এডে কি আঁই না হইতো না? কি হইলে হইতো নি? এডে বেগ্গুনে নবী যিয়ান হয় ইয়ানর নাম শরীয়ত দে বেগ্গুনে জানে। তই অনরে টেঁয়া ছাড়া ছাড়ি দিম এরি, চাচা। টেঁয়া ন তাইলে ন দিয়ো। হদে ইয়ান হইদ্দেরি। কিন্তু চাচা, তাইলে দিবে নি, তাইলে? ন তাইলে ন দিয়ো। আবার লইতাম ন। তাইলে দিবে নি? দিয়ুম। তিনবার ওয়াদা গইজ্জে। তইলে হদে চাচা হইর, হদে অনে বদরর যুদ্ধত আইবার সমত অনর ঘরর ফিসকুলো যাইয়েরে, আঁর চাচি উম্মুল ফদলরে লইয়েরে, অনে এক গলা ফইজ্জন্ত গাত খুঁজছিলেন, গাতর ভুতর সোনা চাঁদি টেঁয়া ফইসা বেগ্গুন দফন গরি দিলেন, দিয়েরে উদ্দি মেডি দি লিফি দিলেন। ইয়ারফর আঁর চাচিরে হইয়ো দে, ও বিবি, আঁই যুদ্ধত যাইরগই আব্দুল্লাহর বেটা মুহাম্মদর বিরুদ্ধে, আঁই বাঁচি তাইলে আঁর দফিনের সম্পদ ইন আঁই তুলি লইয়ুম। খামোখা যদি আঁই মরি যাই, তইলে আঁর ফোয়া ফদল বড় অইলে এই দফিনের সম্পত্তি ন বিবি তুঁই দেখাই দিয়ো। ঠিক আছে না? ও ঠিক আছে। ও চাচা, এই আঁর চাচিল্লা হইলে দে, এই তুন তোরা গরি দেও না। আব্বাস বলা গইজ্জে দে, ও মারে, মদিনা শরীফত্তুন মক্কা শরীফ 400 কিলোমিটার দূরে। আঁরে ফিরে হনো বুতুর, আঁই মতে মতে টেঁয়া গারাই দি, ইন তো জানে জানে, আঁই আঁর বিবিরে কি কি হই, অক্ষর অক্ষর ইন তো জানে দের। অবু ইবে রসুল, আঁসা আঁসা রসুল, ইবারে আজিয়াত্তুন আর ভাইফুত হইতাম ন, ইবে এলমে গায়েব জানে, ইবে অদৃশ্য জ্ঞানর মালিক। ও রসুল, আজিয়াত্তুন অনরে হইয়ুম দে, সৈয়দি হাবিবি ইয়া রাসূলুল্লাহ। আঁই অনরে আর হনোদিন ভাইফুত হইতাম ন। আঁরে কলমা ডঁর ডঁর গরি ফরাই দও, লা ইলাহা। ওবা, কলমা ফরি গিয়ে দে, আব্বাস বিন আব্দুল মুত্তালিবে কলমা ফরি দিয়ে দে, রসুলে পাকর অদৃশ্য জ্ঞানরে বিশ্বাস গরি, এলমে গায়েবরে বিশ্বাস গরি, বড় গরি হঅ সুবহান। তইলে অনরা হঅ, আঁই প্রায় 2 ঘন্টা ওয়াজ গইজ্জি। এই 2 ঘন্টার মইধ্যে আঁই এলমে গায়েবর দলিল পেশ গরিত ফাজ্জি নে? তো ফন্না ইন ওয়াবি অলে ন ফরে? ওয়াবি অলে বেইমানি গরে। এই দুশমন ওয়াবি বুলি ন, ওয়াবি, মওদুদি। মওদুদি মানি জামাত শিবিরেরই। তারফর অইয়ে দে সলফি, এই আরে নির্বান্ধ দিয়ু। আহলে হাদিস, আহলে খবিস। হ্যাঁ না? তারফরে দে কিরাম হয় দে, শিয়া, খারেজি, মুতাজিলা, খজাইয়া, গজাইয়া, তামাশিশা, গুরজালা, বেগ্গুন মিলিয়েরে ইতারার ফোঁদা এক্কান। আল কুফরু মিল্লাতুন ওয়াহিদা। রন উড্ডইলে হোয়া হোয়া তাইলে ইতারার ফোঁদা এক্কান। দেইবা দে উগ্গুয়া বাতল গেলে বেক বাতল যাইত ফারিবো। সুন্নি গেইয়ে দে ইত হনো বাতল যাইতো ন। আর সুন্নিও, সুন্নি অইলে বাতলর এডে যাইতাম না, মনে হইলে একা 100। একজন। এতাল্লাই অনরা সুন্নি হিসাবে, ইমানদার হিসাবে বসবাস গরো গই। কারণ সারা জিন্দেগি হারাই দিয়ো। 80-90 বছর বয়স অইয়ে। তই উগ্গুয়ারে উগ্গুয়া হদ্দে, ফাতেমার বাপ, ও ভাই, তোঁয়ার তো 80-90 অইয়ে, ও ভাই, আঁর তো 80-90 অইয়ে। রোয়াজাড়ত মুরাদনগরত দোনো ভাই জন্মগ্রহণ গইজ্জি। জোয়ান হালে বউত জশখিয়াতি গইজ্জি, বউত হাই, বউত ফাই। এহন জোয়ান কি হারাই ফেলাই, দুনিয়ার মজা হারাই ফেলাই। ও ভাই, আজরাইলর লাই অপেক্ষা গরিদ্দে। এক্কানা দোয়া গরিবে দে, ইমান্নান লইয়েরে যেন দুনিয়াত্তুন যাইত ফারি ফান। হতা ইয়ান হয় দে না? আর হনো হতা আছে না? ইউসুফ ভাই তারা, ইউসুফ ভাই নয় নে? জোয়ান কি, আঁই যে তোয়াজ গরির আঁর ফিছে ফিছে দুঁর দিক্কে কে। ইয়া দাড়ি বেগ্গিন সাদা অই গিয়ে দে, ওষুধ খাইবার এক্কান হালা আছে না? এডিলে জিন্দেগি যাইবো গই দেরি। এই বেক্কুন বুড়ো অই যাইবো গই, বেক্কুন যাইবো গই। বুড়ো বুড়ি বেক্কুন আঁরারে ফেলাই যাইবো গই। টান দিলে মাঝেদি গরি আবার জোয়ানও ন যার গই না? তো জঙ্গ গরিবে যেতে, ইয়ানত তো তাইতে তাইতে ন। তোঁয়ার দাদা আছিল না? তোঁয়ার দাদার দাদা আরএস খতিয়ান, পিএস খতিয়ানর মালিক অল নাই? বিএস খতিয়ানর মালিক অল আছে দে, ঠিক না রে বল? পিএসর, আরএসর মালিক অল এহন আছে না? তে আঁরারে ফেলাই যেতে বেগ্গুন যার গই। আঁরাও একদিন যাইয়ুম গই। তে যাইবার সম্পত্তান কি? ইয়ান অইদে ইমান। ইয়ান অইলদে কি? তে ইমান মানে কি? ইমান মানে রসুলর ভালোবাসা। বুখারী শরীফর শুরুদি লেইক্কে দে, হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ঈমান। নবীর ভালোবাসার নাম। ইবে মিনে তমিজিয়া হইলে অইতো না, ইবে মিনে বয়ানিয়া। ইবে মিনে বয়ান গরেদ্দে, নবীর ভালোবাসার নাম ইমান। নবীর ভালোবাসার নাম কি? তই নবীর ভালোবাসা আছে দে আঁরা চার দোয়ানত বই থাকি দে, এডে যেত্তে মুয়াজ্জিনে আজান দের, আঁরা হইদি, সাদাক্তা ইয়া রাসূলুল্লাহ, কুররাতু আইনি বিকা ইয়া রাসূল, সাল্লাল্লাহু আলাইকা ইয়া রাসূল। হই না ন হই? উগ্গা চুম খাই দি ফইসা খরচ অইয়ে না? আল্লার নবী হদ্দে, উম্মত, চার দোয়ানত বই, তুই কি নাম হয় যে রিক্সার উঅর বই, হাঁদর উঅর ধানর ভার আছে, মারে মা, মুয়াজ্জিন আজান দেদ্দে, তুই উগ্গা চুম খাইতে মনে হদ্দে, ধানর ভার এডেক্কা গরি লইয়েলে চুম খাইয়ুস দে, ইন আঁই নবী দেক্কি বেগ্গিন, আঁই ফরি ন যাই। ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। হালিয়ে তুই চাইরনাল্লা ঠেকি গেলে, দুইয়নাল্লা ঠেকি গেলে, বেহেস্তত যাই ন ফাইল্লে, আঁই রসুলত্তে ওয়াজিব অইবো দে, তোরে সুয়ারিশ গরি বেহেস্তত দিয়ন। ইয়ান এক্কান ভালোবাসা এজহার গইল্লাম দে, প্রকাশ গইল্লাম দে, আঁই নবীরে ভালোবাসি। চুম খাই। ইয়া মাথার শরীফ আজি লিখে বাজে। নবীর নামে চুম হন ফরিলে, খোদার নামে কি হন ফরিবো? ওয়া বেলা কথা, ইয়া, ইয়ান হই দেরি। উননি? আচ্ছা, তুই নবীর লয় খোদার কাগজ আমি লড়াইতে বুঝি ন পারি। ওয়া, নবীর নামে চুমা হন নান কিতাবত আছে, খোদার নামে চুমা হন তো কিতাবত নাই। তোত্তু কা খোদার মহব্বত বাড়ি গেলি ইয়ান হ। নবীর মহব্বত ফাইলে না খোদার মহব্বত। নবী ছাড়া হনো খোদার মহব্বত নাই। নবীর মাধ্যমে অইবো খোদার মহব্বত। সুবহানাল্লাহ হ। তা হইলে এক কাম গরিস। তোত্তু যেত্তে চুমোয় গেছা ন মরের, খোদার নামর উঅর গেছ গেছা হঁঅর খাই ফেলিস। হঁঅর খাইলে তোত্তু গেছা মরিবো, কারণ চুমোয় গেছা ন মরেদ্দে তো। মাতাশির ভাই, জিনিক্কার কথা কইতে। দূরে দাই, ইয়া কেউ জানাইও, কতদিন উজ্জি দেরি। ইতে তো ডর গলে ইতারে লাথি হউয়া দে। সে ফেরে দুন লাথি দি ইতারে হউয়া দে, ডর অই। ইতে ওই হাপ্তা রাস্তার মসজিদে বাইন্না ফারা থাকে। হাপ্তা রাস্তার হুসেন দি এর ভিতর বাইন্না ফারা থাকে। বেলি ভিতর। আরে রাত বিয়েলে গুন্ডা হদুন লুডো রাখে। আঁই আর ওয়াইজত যাই দি চাই থই। কথা বুঝছো না? ও কথা হলো। ইতে কথা ও কই দে, ওই না? তইলে তে নবীরে বিদ্বেষ গইল্লো দে না? দেলোয়ার হোসেন সাঈদী মিউনিসিপ্যালিটি স্কুলর মাঠত যেত্তে 5 দিন ব্যাপী তফসির মেলা গইত্তো, এত্তুন রাঙ্গুনিয়াত্তুন বউত মুতাফসিরুন অইবেলে বল অইয়েরে কাট্টি কুট্টা লই হোটেলত থাইকতো গই। বউরে প্যান্ডেলত দিতো, তে এই প্যান্ডেলত। এসো। হে মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি তুলে কুকুরের মতো চু চু করেন কেন? কুকুর ডাকার মতো চু চু করেন কেন? দালাইয়ে হই না ন হই? সাক্ষী আছে না? আজকে দালাইয়ের অবস্থা কি? 12টা বাজার না? হ্যাঁ, খোদার কহর আর গজব তোরার উঅর নাজিল। খোদার কহর গজব তোরার উঅর। তোরার, হ্যাঁ? বুড়ো। সে ইতে হনো বাংলাও ন জানে, আরবি ন জানে। ইতে কয় দে, এই বেটারা, আঙ্গুল তুলে চুমা খান কেন বেটারা? ইতে আরেক ডাকাই। সেগুন গাছ চোরা গো। হ্যাঁ, অবা অত ন। তইলে, আচ্ছা, অনরা হ, রসুলরে চুম দিলে খোদা খুশি অয় না ন অয়? কিন্তু খোদারে চুম দিয়ানর হনো ব্যবস্থা আছে না? অনরা অউর বাড়িত বেড়াইতে গেলে আলা আলিরে চুম ন দঅ? অউরি খুশি অইবো না ন অইবো? তে তাইলে আরেক্কানে বেশুক বেল্লা খুশি, অউরির গালত উগ্গা দিত ফারিবা না? আলা আলিরে চুম দিলে অউরি খুশি অয়, এ কথা বেগ্গুনে জানে, ঠিক আছে না? আরেক্কানে বেশি অইবেল্লাই খুশি, অউরির গালত উগ্গা চুম দিত ফারিবা না? ঝাঁডা জুতা দি বাইজ্জে এরে ফারাফার গরি দিবা না? অ বেয়াক্কল, চা বেয়াক্কল, তোর অউরে দে দে, এডে কেনে তুই দিও। ওয়াবিয়া, তোর বিয়া হো। ওয়াবিয়া তোর বেয়াক্কল। এইন হইবে দে গেছে, যুদ্ধ গরিবে দে। হইস। সালাতুন ইয়া। আবাইয়ো, গুরা গুরা ফঅল। তোঁয়ারারে এক্কান হতা হই। তোঁয়ারার ভবিষ্যৎ বউত রইয়ে। কিন্তু ভবিষ্যৎ সুন্দর অয় দে দোয়ার হারনে। কির হারনে? দোয়ায় বলে তকদির বদলি দে। মনে গরন হালি অনে গাড়ি এক্সিডেন্টে মরি যাইবে গই। আল্লাহ ন গরক। কিন্তু হনো উগ্গা দোয়া ফাইলে তকদির বদলি যাগই, এক্সিডেন্ট অইতো ন। তইলে দোয়া লইবেল্লাই হতগিন ক্ষেত্র ন আছে? যেন অনরা ফথদি যর, বুড়া বুড়ি দেইক্কো, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। তো বুড়া বুড়ি হইবে দে, মা ইবা হার ভাষা? ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। মা ইবা হার ভাষা? হয় নে ন হয়? আল্লাহ রহমত গরক। ইয়ান দোয়া ন? আজকাল ফঅলে সাইকেল বেশি চলে। আঁরাও সাইকেল চালাইয়েরে ফইজ্জিলাম ফন্না। তে আঁরারে ঘরত্তুন শিক্ষা দিয়ে দে, খবরদার সাইকেল তো লই দি হনো বুড়া বুড়ির ঘরদি গেলি গই, গাড়িত্তুন ন নামিলি, রিপোর্ট দিলি, সাইকেলে ফুরি ফেলাইয়ুম, তোরাও শেষ। আঁরারে ডর লাগাইয়ে। আঁরা বুড়া বুড়ি দেইলি মত্তরানে গাড়িত্তুন নামি যাইতাম, আসসালামু আলাইকুম। বুড়া বুড়ি হয় দে, মা ইবা হার ভাষা? আল্লাহ রহমত গরক। ইয়ান এক্কান দোয়া ন? আজকাইল্লা ফোয়ারে মা বাফে ন শিখার, আজকাইল্লা ফোয়ায়ও কিল্লা ন নামের, ফাইল্লে বুড়ার ফোঁদত জোড়া বেড়া লাগাই দের। আজকাইল্লা ফোয়ারে মা বাফে শিক্ষা ন দের তো। এনে সাইকেল কিনে দে, দাঁড়াই ব্যাপার দলিব গস্সা। ইতারে ইবে দলিব গস্সা। অনে গাড়ির তলে ফরি সেট্টো অইতে অইলে হালা বোকা অই যাইবি গই। এত্তে মাইনষরে আদ্দোয়া দিতাম আঁরা। তে মেহমান অল রাতিয়া ভাত খাইতো আইবো, মুসল্লি অল, নোয়া ধানর সিন্নি গইজ্জে। ভাতল্লাই হইয়ে ফারাত্তুন একজন একজন। এশারর নোয়াজ ফরি মুরুব্বি অল ভাত খাইতো আইবো। তারা সিলিং সিলুড়া লইয়েরে নাইচতাম দে, আজি আঁই আদ্দোয়াইয়ুম দে, আঁই আদ্দোয়াইয়ুম দে। আর উগ্গা হয় দে না, আঁই দোয়াইয়ুম দে, হইজ্জা অইছিল তো। তার বাজি তারা হয় দে ফুত, দস্তরখানা ন উরিস, দস্তরখানা উরিলে ফুত গুনা। বাদ দি, বাদ দি যাইয়েরে, তোর আক্কু তারারে আদ্দোয়াই দে, আক্কু। হাক্কু ন, আক্কু। এত আক্কু আছিল। তোর আক্কু তারারে বাদ দি, বাদ দি যাইয়েরে, সিউন নলে ফানি ঢালি, ও ফুত আদ্দোয়াই দে। তারা আদ্দোয়াই দিবে এখনো। ভাত খাই উঠনর ফর আবার আদ্দোয়াইতাম যাই তারা হাত হোঁত গরি হাঁসি মাসি সিলিঞ্চিত ফেলাইয়ে, আঁরাই নিয়েরে বাদ দি ফেলাই দি। এলা আট্টাত ফুসি হয় দে বাসা ইক্কা আইয়ো বা। ও ইবা হার ভাষা? ও ইবা তোঁয়ারও না? আইয়ো। আল্লাহ বাঁচাক, তোঁয়ার ফোয়া মানুষ অইবো বা। দোয়া গরি ও আল্লাহ বাঁচাক। ইয়া মানুষ ন গরে হুদায়। গোটা দুনিয়া ফল অই গিয়ে বয়ানি বয়ানি কই। বাঁশখালী যাইলে যাত্রা সিটা। আঁরা আদ্দোয়াইতাম, নাচানাচি গইত্তাম আদ্দোয়াইবাল্লাই। ওই দোয়ার ক্ষেত্র ইয়ান দোয়া। ইয়ান দোয়া। এক্কানা বুড়া বুড়িরে ফাইভ ডাকি দেওন। দেইখতে লাগে উগ্গা বুড়া মানুষ উজু বানার। ইবারে এক্কানা ফাইভ ডাকি দিবে। গাড়িত উইট্টু। দেইখতে লাগে তুই বইস্যো বুড়া বতি রই। না বলা যেডা অনে বইয়ো বাঁইত্তি। এডিল্লা গরি হদিগিন আদব, ইন আকলত্তুন বাইর অন ফরে। এই আদব ইন যহন তোঁয়ার ভিতরে আই যাইবো, আল্লাহর রহমতে তোঁয়াত্তে দোয়া আই যাইবো গই। তোঁয়ারে আর ফরীক্ষাত ফাস গরিবাল্লাই হন ফইত্তো ন, তুঁই golden A plus. বাফে, মায়ে ডাক দিয়ে, "ও ফুত, ও ফুত, ওই তোর বাফে ফজরত গরু লইয়েরে গিয়ে গই দে বিলির মাঝে, 9টা বাইজ্জে, বেচারা আইজো দুয়া ফানি ভাত ন খাই। ও ফুল্লে ফুত, তুই ইস্কুলত যাইবার আগে উক্কো দৌড়ে বিলত বাথরুম দিয়েছো না।" ন ফাইজ্জুম। গাড়িরে মুসইজ্জে দে বাপরে বাবা। গাড়ি বেন্দে যে আতর চিনি দিলে বত অইতো ন। ওডা ইন ফয়েজ দে না। তেল হত্তুন আইয়ের, ফানি হত্তুন আইয়ের, ভাত হত্তুন আইয়ের, হইতে নি। হন ফরিবো দে ঠিক আছে, মা। দোয়া উক্কো দূর আর আব্বার বাথরুম দি আই। বাথরুম দি, দুঁরি আইয়েরে তুই দুই দে ইস্কুলত যা গই। তো বেচারা খুশি অইয়া আঁর ফোয়াল্লাই দুয়া ভাত লইছি। হত দোয়া। ফোয়া জনম দিয়ে দে সার্থক, আঁর ফোয়া আঁরে আজি দুয়া ভাত খাবাইয়ে। এডিল্লা মা বাবার অন্তরত্তুন দোয়া আইলে, হয় দে ফোয়াইন হাবিল অই যাইবো কিয়া? হাদিসে পাকত আছে দে, হয় দে সখতার রব্বে সখতাল ওয়ালিদাইন, রাদিয়ার রব্বে রাদিয়াল ওয়ালিদাইন। মা বাপ রাজি তাইলে খুদা রাজি, মা বাপ নারাজ অইলে খুদা নারাজ। মেশকাতর হাদিস। তে আল্লাহ ভাই, মা বাফত্তুনও দোয়া লইবা, ফারাইল্যা মুরুব্বি অলত্তুনও দোয়া লইবা, আচরণ সুন্দর গরিবা। হনদিন গেডি ফিরাই কেয়াল্লা দুক্কু যাই দে এডিল্যা হতা ন হইবা। হ্যাঁ, একমাত্র শক্ত থাইবো দে ওয়াবি অলর বেলায়। না বলে মরি যাইয়ুম, শহীদ অইয়ুম, তাও তোরে ছাইত্তাম ন। খরাত কুচ দুয়ালি ফুসার লইবে দে তুই ওয়াবি নে সুন্নি। যদি হয় সুন্নি, খরাত দি ফেলাইবে। ওয়াবি কইলে লাড়িলে লড়াইবে দে, মাইল্লা নি নিবে। এই, আর অনরারে অনুরোধ গইজ্জুম, অনরার হনো গুরা গুরা ফোয়া, অনরা ওয়াবির এডে ফইত্তো ন দিয়ো। প্রয়োজনে অনরা ফুরকানিয়া বাঁধো, প্রয়োজনে এক্কান মাদ্রাসা বাঁধো, অন্তপক্ষে তিন চাইর ক্লাস ফরক, বাকিউন উক্কে যাই ফরিবো, গুরা গুরা ফোয়া তো দূর ফরিত ফাইত্তো ন। তইলে আঁরো ফোয়া অলে ফরিয়েরে ফজর লাইন ধরি থিয়াই হইবো দে, সবসে আওলা। সবসে اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل، سب سے سب سے ওয়াবি মাদ্রাসাত সবসে আওলা আছে না? আঁরা কি গাইল দিয়ে দে না, আঁরা নবীর তারিফ গইজ্জি দে না? সবসে আওলা ওয়ালা হামারা নবী। সবসে বালা ওয়ালা হামারা, বেগ্গুনত্তুন বালা, বেগ্গুনত্তুন উত্তম আঁরার নবী, ঠিক না বা? এই হতা ওয়াবির গালদি বাইর ন অইতো না, না? ইয়া যেত্তে সরকারর যুদ্ধি, এই টিয়া ফাড়ি ফেলাইয়ুম, 10টা বাজে বেগ্গুন থিয়াইয়েরে টেনশন আর টেঙেরি দি হবি দি, আমার সোনার বাংলা, আমি তোমায় ভালোবাসি। ওয়াবি অলে আটাজারি মাদ্রাসাত, ফইট্টা মাদ্রাসাত থিয়াই থিয়াই সোনার বাংলা ফরের। কিরে অডু? সোনার বাংলা ইবা রবীন্দ্রনাথ ঠাকুরে লেইক্কে। সরকারে অর্ডার দিয়ে দে ইবা ফরর। ইবা তোত্তু লাগে, সোনার মদিনা ন লাগে? তে সোনার মদিনা তোর গালদি বাইর ন দে, খোদায় তোরারে এইল্যা গুমরা গইজ্জে না। আর সুন্নি যেদিগিন মাদ্রাসা আছে, সোনার বাংলাও ফরে, সোনার মদিনাও ফরে। কিয়া ইবা আঁরার সরকারে যেত্তে অর্ডার দিয়ে, ইবা আঁরার দেশাত্মবোধক গান, জাতীয় সঙ্গীত বুলি হঅর, লেখইন্যা রবীন্দ্রনাথ অইলে অক গই। হতান তো আঁর দেশর ফক্কে লেইক্কে কেন? এই সোনার বাংলা হই দিয়ে না, আচ্ছা, আচ্ছা, কি সোনার বাংলা ন নে? চাই বিল্ডিং মাঝে যেট্টা গোছা দিয়ো, বেগ্গুনত ধান ন ধরে। চাই সৌদি আরবর মাঝে 2000 গোছা দও। এক গোছা তো ধান নাই তো, আইস্তো ন। হতা ঠিক নে বেঠিক? আইলত মাঝে এক্কান সইগাল জুই দও। দেইবা দে ইয়ান বানি ফালি তোর এক বাঁইশ সই অইয়ে। আঁরার দেশ ইয়ান সোনার দেশ ন নে? উগ্গা কেলাগাল জুই দিতে অইলে ওডা 20 বছর লোন ন ফরে গেছে, ফাড়ি ফাড়ি উডে, ফাড়ি ফাড়ি উডে। ওডা সারা গাড়া তাই সোনার দেশ ন? তে সোনার বাংলাদেশ, সোনার বাংলা সইত্য হতা হইতো রবীন্দ্রনাথ ঠাকুরে। তে সুতরাং সোনার বাংলারে মহব্বত গরো, আঁই দেশর প্রেম ইয়ান ইমান। হুব্বুল ওয়াতানি মিনাল ইমান। নিজর দেশর ভালোবাসার নাম ইমান। আর দেশর ভালোবাসা ন থাইকলে মানুষ পশু পক্ষী অই যাইতো। পশু অই উইত্তে উইত্তে যেডে যাই বইয়ে ইয়ানই তার দেশ। আর আঁরা রাঙ্গুনিয়া ফার অই যাইতাম ন, বেড়াইতাম যাইয়ুম দে, ঘুরি ঘারি আই যাইয়ুম। সমাজবদ্ধ এলাকা জানাজা ফরিবো আঁর ফারাইল্যা অলে দোয়া খাইর গরিবো, আঁরা সামাল দিয়েরে চইল্যুম। সুতরাং অনরা হনোদিন এই অনর অন্তরর মধ্যে নবীর মহব্বত রাখিবেন, অলি আল্লাহর ভালোবাসা রাখিবেন, নিজর হইলজার টুরা মা বাফর ভালোবাসা রাখিবেন। মা বাফ বউত বড় অলি। আজিয়া বউত জোয়ান জোয়ান ভাই অলে, এন রমজানর দিনত মা বাফ দুনুয়ে দুয়ো ভাত কি দে হার খবর ন লয়। ইতার বউ জোহরর ফরত্তুল্লা তেলর মাঝে স, সা, স, সা। উন্দি বেচারি ফানি ভাত খার না, সইদাত ফরি কাইনতে কাইনতে মসল্লাত বুড়াই ফেলের। তোরে জনম দিলাম দে ফুত, 2.5 বছর অঙ্গ চুয়াই চুয়াই খাবাই দি, নিজর হইলজা মারি তোর হইলজা তাজা গইজ্জি দি, আজিয়া বউরে লইয়েরে তেলর মাঝে চোঁ চাত, চোঁ চাত গরর। আঁরারে বাদ দিয়স। খোদার লানত তোর উঅরে আইবো। এই ইতে দেইবে দে জিন্দেগিত মানুষ অইতো ন, গাড়ির তলে ফরি মরিবো। নইলে ইতে তো ফোয়া সবে দিন ইতারে ফোয়ার মুড়ি মারিবো। তাহলে হইলজার টুরা মা বাফর লয় বড় ভালোবাসা রাখিবি, বড় ভালোবাসা। এক্কান ওয়াকিয়া হইলে আশ্চর্য বিজ্ঞান হইয়েরে আঁই ওয়াজ শেষ গরি। হযরত ওমর রাদিয়াল্লাহু আনহু, আব্দুল্লাহ ইবনে ওমর, আব্দুল্লাহরে হদ্দে, ফুত, ইক্কা আয়, তোর বউঅ ছাড়ি দে। হযরত ওমরে হদ্দে, তোর বউঅ ছাড়ি দে। তে আব্দুল্লাহ হদ্দে, হ্যাঁ, আঁর বাপ গোস্সাওয়ালা মানুষ, হযরত ওমরত্তু বেশি গোস্সা। হদ্দে, আঁর বাপত্তু গোস্সা উঠি হই দেরি। আর আঁর বউ তো সুন্দরীও, আঁর লয় এডিলে ছাড়ি দন ফরে দে হনো দোষর কিছু ন দি। তই আঁর বউর গানত থক, বউর গানত থক, আঁই ধাইয়েরে হনো মিক্কে যাই গই। তে আর বউ ন ছাইল্লো, ধাইয়েরে মিক্কে গেইয়ে গই। হযরত ওমর বলে হাঁইনতে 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 যার যার অই রসুলে পাকর দরবারত গেইয়ে। তো নবী ফুছার লদ্দে, ওমর, তুঁই এনগরি হাঁদর? তুঁই তো হাঁদো দে রাতিয়া মসজিদর দরজা বাঁধি আল্লার ডরে। দিনর মাঝে তো তুঁই ন হাঁদো। অবু গাজী, তুঁই দিনত কিল্লা হাঁদর আঁরে হঅ ওমর। তোঁয়ার চোগর ফানি আঁই সহ্য ন গরি। হদ্দে হুজুর, আব্দুল্লাহরে আঁই বড় হষ্ট গরি ফেল্লি। আঁই হাঁদুরুর লই দে আঁর ফুতরে বৈদ্য বাড়ি লই যাইতাম। হুজুর, আঁই ফস্রাব ধইজ্জে দে ফথর মাঝে ফুতরে হাঁদুরত্তুন ন রাকে। হাঁদুর রাই দি আঁই তো ফস্রাবর হাজর সাথে এইল্লা গরি আদর গইজ্জি দে ফুতরে। আজি এগর কথা হইলাম দে বউঅ ছাড়ি দে, তে ন ছাড়িল। মনত বড় আঘাত দিল হুজুর, আঁই অনর কাছে ইয়ান বুঝাইতাম আইস্যি দে। হদ্দে, আচ্ছা ওমর, তুঁই বইয়ো। আব্দুল্লাহ হড়ে লুকিল অইয়ে রসুলে জানে না ন জানে? এডে গেইয়ে হুজুর। আব্দুল্লাহ, তাআল। তোঁয়ার বউরে তুঁই ছাড়ি দেও। হুজুর হইয়ে দে, এহন যদি ন ছাড়ে কুফরি অইবো, যেহেতু রসুলর কথা মানন ফরে। তো হদ্দে তিন তালাক দি ফেলি। তিন তালাক দঅনর ফরে হুজুরর কদমত ফরি হাঁদি উডে হদ্দে, রসুল, অনর কথারে আঁই ইজ্জত দিয়েরে আঁর বউরে ছাড়ি দি, নইলে আঁই কাফের অই যাইয়ুম। কিন্তু হুজুর, হন দোষে আঁই বউ ছাড়ছি, দোষান আঁই অদ্যবধি ন জানি। অনর রসুলে আঁরে এক্কিনি হইবেন নি যে দোষান কি? হুজুরে হদ্দে, তোঁয়ার বাপ ওমরে হইল না ছাড়ি দিবার লাই? হদ্দে হুজুর, হইয়ে। তই তুঁই ন ছাড়ো কা? হদ্দে হুজুর, আঁই এদ্দুর গুরুত্ব ন দি। হদ্দে, হ্যাঁ, মা বাবার কথারে গুরুত্ব দঅন ফরে দে, ইয়ানর শিক্ষা দিবার লাই আঁই নবী মা বাপর ফক্কে তোঁয়ারে হইলাম দে ছাড়ি দিবার লাই। এহন তোঁয়ার হইলজা টুরা বাপর হতা ইয়ানরে তাকিদ দিবার লাই, গুরুত্ব দিবার লাই আঁই রসুল তোঁয়ারে বউ ছাড়ি দিতাম হই দে। বড় গরি হঅ সুবহানাল্লাহ। হইলজার টুরা মা বাপে অর্ডার দিলে বউ ছাড়ি দঅন ফরে। এই জাগার মাঝে বউ রাখি দে, মা বাপ ছাড়ি দে দে। মানে, এইল্লা গরি তুই যদি ফুছার ন লইতো। যদি হয়, অমা, উডানে গাডায় ওবা ফোয়ারে দুধ ন খাবায়। এক্কানা ঘুরি ফেল অবা, ফিরা হনুত যাই দুধ খাবা গই। জিন্নাতর আসর বাজে, মাইনষর মুখ দুষ ফরে। উডানে গাডায় দুধ ন খাবায়। এই ইয়ান ভালার লাই হইয়ে দে না খারাপর লাই হইয়ে দে? এই তোর টেলিফোন, 20 ভরি সোনার লোভ লাগাইয়েরে আঁরে লই আইস্যো দে। তোর বউর দিনে বেড়া দিয়া শান্তি দায়িত্বের না যাও। তোর মাই কেন গর? ইতার ফুছার ন লদে কি যে মাই। হদ্দে আচ্ছা, ফোয়া লইয়েরে বউর বাড়িত যঅ গই। টিয়া ফইসা যা লাগে এডে ঢাইল্লুম। ইউনুরে, ইউনুরে, ওই উয়াসে মারি ফেলাইয়ে মাই। ইউনুরে। ক্যান্সার গো দেখন নিতে, উয়াসে মারি ফেলাইয়ে বলে। এডিল্লা জোয়ান হদুগুন আছে না নাই? ইনর গাল ভরি কুত্তায় মুতি দিতে ফুরাই দিতে। হইলজার টুরা মা বাপ কি জিনিস? তোত্তু গেলে তুই তো টের ফাবি দি, মা বাপ কি জিনিস। ফোয়া বলে গো স্যার, সালুরুর। চৈত মাইস্যা লইত ফরেদ্দে ঝিক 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 ঝিক। মাত্তে বরদাস্ত, ও ফুত, মাইনষর হাম তো নয় ও ফুত, আঁর ঘরর হাম না। মারে মা, আঁর ফুতর ফিডিদি কেনগরি জোর ঘাম ফরেদ্দে ফুত, আঁই সইজ্য গরি ন ফাইদ্দে। এক্কিনি নামি আসো না ফুত। বিয়াল ফইজ্যে উডি বিদারি এক্কানা নামি আসো না। আয় রে মা, আয় রে মা, উদেন গরে। তুই ন আবি, ইতার ফোয়া বলে নি, উয়া লই দিন নয় দি সেখাত দি। মসল্লা বিছে। ও মা, ও মা, আঁর ফোয়া কাঁদে তো কই দি, ঘরত লই যাইতে কই দি। নিতাম ন। ও মা, ঘরত লই যাইতে কই দি। হদে আর তোত্তে এডে তাই ফরর না, হদে ফরর না, আর তো এডে তাই ফরর দে রে। তোত্তে এডে তাই ফরর নি, আর তো এডে তাই। মা বাপে এন নয় নে, নিজেত্তু উগ্গা ন অইলে মা বাপ কি জিনিস আছিল ইয়ান বুইজতে ন। নিজেত্তু অইলে বুঝিত ফারিবা দে মা বাপ কি জিনিস। এতাল্লাই হইলজার টুরা মা বাপরে মহব্বত গইজ্জো, আদর গইজ্জো। হজর সওয়াব ফাইবা। একবার যদি রহমতর নজরে হইলজার টুরা মা বাফর মিক্কা এক নজর চঅ, কবুল অইয়ে দে এক্কান নজর চঅ বুলি হঅ। আল্লাহ পাক আঁর ভাই অলরে মাহফিলরে কবুল গরক, আমিন হঅ। সর্বপ্রথম ইমান রাখিবে অন্তরত, ইমানদার অলে মা বাফর ইজ্জত গরে, অলি আল্লাহর ইজ্জত গরে, নবীর ইজ্জত গরে, ফারিলে বুড়া বুড়ি মুরব্বির ইজ্জত গরে। আর বেইমান অলে মা বাফরে বান ন দে। এ বাতাসির বান ন দে তো। ইনাই ঘটনা বউত হই আর ক্যাসেটে তুইন্নি তোঁয়ারা। হ্যাঁ। আর আঁরা সিনা খুলি হতা হইত ফারি দে, মা তো আরাই ফেলে, মা ন ফাই, পাকিস্তান আমলত গেইয়ে গই। বাংলাদেশত এই পর্যন্ত 42 বছর আতাই মারে ফালিয়েরে দফন গইজ্জে দে নিজর আতে। আতাই মারে 42 বছর ফালি। আঁরে ফুত ডাইকতো, এবার তো ফুত জি নাকি। আঁই 42 বছর ফালিয়েরে দফন কফন গরি তই জিলানি মাদ্রাসাত আইস্যি দে ওয়াজ গইত্তাম। তই আল্লাহ আঁরারে আতাই মারে পর্যন্ত ইজ্জত গরিবার ক্ষমতা দান গইজ্জে। আর ইতে নিজর মারে ইজ্জত ন গরে, ওয়াইফ বিয়া গাল ফাড়াই গরি ওয়াজ গরে। আটাজারি গেইয়ে দে ইতার মা, এই বাতাসি, বাতাসি। বেডি উগ্গো লইয়েরে। দেইক্যে মাত্র ইতে কেয়ালিশর ঢেলে গরম অই গিয়ে। মারে দেইলে কেয়ালিশর মতো গরম অই দে ইতে কত আর কমবখত। হদ্দে তুই কিল্লাই আইস্যস? হদ্দে ফেট্টো চা, এই চা, ফেট চা, ফেট চা, ফিডিল্লা বাইজ্জে গই দে, হাই ন ফারি দে আইস্যি দে। তুত্তু যদি আঁর ভাত হান ফরে, আগে আঁর ফুত, আঁর বউর ফর রুটি ফর। তুর জ্বালায় আঁই হন্ডিল্লা ফারা ছাড়িয়েরে আটাজারি আইস্যি দে। তুই আঁর বউর ফর রুটি ফর। শেষ প্রান্তে এই লাশারাত্তুন ফোয়া খারাপ নয়, ভালা অইবো না ওয়া। আর জন উয়ান মরিলে বউর ফর ফরিবো না, ইতে গেইয়ে দে ফর ফইত্তো। বেডি আর উগ্গো দেইক্যে, উয়ারে নিয়ে দে, তোবা, তোবা, তোবা। তুই এডিল্লা ফোয়া ফাইয়স দে নডি। তুই বউর ফর ফর they, আঁই তো ন হাই মরি গেলে ফইত্তাম ন। তোরারে এক গলস ফানি খাইতাম ন লাশারা। তুই হা, আঁই যাইর গই। আইয়েরে হই দিয়ে হন্ডিল্লা ফারা। এডে এসিড গফিজ্জে উগ্গো আছিল, কিন্তু ফোরা গিয়ে দে এসিড গফিজ্জে। ইতে আছিল দে সর্দার। ইতে তাড়াতাড়ি সমাজর মানুষ ডাকি ঘটনা এন উনি। এই কমবখতরে এক গইজ্জে গইজ্জে। এক সপ্তাহ ভিতর ঘরত অউন লাইগ্যে দে দিনর বেলায়। হন্ডিল্লা ফাইজ্জে কেউ ন দে ইতার ঘরর উন ফিতু। ফুরি যক্কা দিতে কমবখত বেয়াদব মুলুই ন হয় দিতে। এসিড গফিজ্জে। মরি গিয়ে ইতে। আঁই দলিল আদিল্লা দি হতা হই দে, এনে ন হই যে। ইন ক্যাসেটর দে না, গোটা দুনিয়া জানতো না, ইতে তেড়াম তালি, ইন ন বুলি হইতো হঅ না। এতল্লাই ওয়াহাবির মুলুইও মা বাবারে বান ন দে। এত কমবখত ইতারা। আল্লাহ অনরারে মা বাবারে বুঝিবেল্লাই তৌফিক দান গরক, আমিন হঅ। এই মাহফিল আল্লাহ প্রত্যেক বছর ইয়ানদি জারি সারি তাইবেল্লাই আল্লাহ তৌফিক দান গরক, আমিন। আল্লাহ অনরা বেগ্গুন যে যে আশায় আইস্যন আশা পুরা গরি দোক। এলাকানে ইয়া নবী হনে হইবে দে? সভাপতি সাব কিছু হই ফেলাইবেন না? আচ্ছা, ইয়া নবীর পরে মুনাজাতর আগে দুইয়ার হই।